తెలంగాణ రాష్ట్ర ప్రజలకు పోలీస్ హౌసింగ్ కార్పొరేషన్ చైర్మన్ ఆర్ గురునాథ్ రెడ్డి విజయదశమి శుభాకాంక్షలు తెలిపారు. వికారాబాద్ జిల్లా కొడంగల్ పట్టణంలోని మహాదేవుని ఆలయ ప్రాంగణంలో దసరా వేడుకలు ఘనంగా జరిగాయి. జమ్మి చెట్టుకు పూజలు నిర్వహించారు. రాష్ట్ర పోలీస్ హౌసింగ్ కార్పొరేషన్ చైర్మన్ ఆర్ గురునాథ్ రెడ్డి, మాజీ ఎంపీపీ ముద్దప్ప దేశ్ముఖ్, మాజీ మున్సిపల్ చైర్మన్ ఆర్ జగదీశ్వర్ రెడ్డి, మాజీ సర్పంచ్ వెంకటరెడ్డి గారు అనంతరం ఆర్ గురునాథ్ రెడ్డి పోలీస్ హౌసింగ్ కార్పొరేషన్ చైర్మన్ మాట్లాడుతూ చెడుపై మంచి సాధించిన విజయానికి ప్రతీక విజయదశమి అన్నారు. పండుగ సందర్భంగా ప్రజలు చేపట్టే పనులన్నీ విజయవంతం కావాలని ఆకాంక్షించారు. महादेवी महाराज ध्यायामि ध्यानस्वरूपयामि सिंहे वृक्षदेवताभ्यो नमः नमो नमः प्रकृति भद्राय नेता प्रणदास्मितां सिंहे देवताभ्यो उपचारे कृष्णानं समर्पयामि ओम आपो इष्टां Thank you.